새벽 반. 산흥교를 지나며 독수리, 솔빛, 해바라기, 재근형, 히드라, 다절리형, 7명. 막 비 오면 지르잖아요. 네네. 그런 게 없었다. 거기만 넣으면 아주. 소나무야. 저 소나무. 여기가 미니 파크. 가 그냥. 앞에 가. 자. 그러니까 가라고. 여기 빠지지 내가. 친구 환상이 보고 정확한 사나 내린 전선
맞아요. 우회전. 우회전. 야, 아침 이슬이 풀잎에 많이 뭉쳐있네. 아직 안 말랐네. 반짝반짝하네, 햇빛에. 자, 고지를 점령하라. 다소장 고지를 점령하라고. 헤이, 돌격. 성이 다시잖아. 그 다소장이지. 다소장. 예. 갑자기 락이 걸려서. 알라. 락. 힘써. 야, 어디가? 야, 씨. 막 도망가네, 너.
아이, 독소장 점령하라! 아니, 가요. 천천히 가. 네, 올라가다가 멈추면 그 리듬이 깨져서 잘 안 돼. 쭉 타고 올라가지, 이제. 손소장! 자. 고! 없나? 힘들죠? 끄는 게 힘들어, 그러니까. 저기가 쉬니까 일로 오세요. 싸운 게 많네.
자, 가시죠. 안전한 것 같아요? 어? 충분해? 한쪽으로 피해서 가면 돼. 1번, 2번, 3번, 4번. 4번, 강타자. 자, 5번. 사사가. 사사가 하면 다 통과해. 오케이. 언제 벗었어? 그거? 아직 안 치웠네. 다시 도전 나는. 다시 도전한다고? 이야.
지금 재근이 형 다시 도전한다고 좀 기다려 달래요. 이준 선수 높이 평가해. 아우, 도전하려고 다시, 야, 자존심이 세네. 아우, 잘하네. 끌고 내려오는 게 더 미끄러. 그렇지. 살살 브레이크 잡고 살살 내려오면 내려올 수 있어요. 빨리 내려가려고 하니까 이제. 좌회전. 아유, 우리 강아지. 오이, 잘 있었지?
밥을? 밥심으로 타는 건데. 오른쪽, 어? 멈췄다가 출발해. 그러면 되죠. 멈췄다 출발하면 되지. 끌고 가지 말고. 누가 끌고 가는 게 힘들어. 그러니까 끌고 가기 힘드니까 앉아있다가 저기 가면은 그때 올라가. 예. 살살 밟으면서. 자, 근데 여기서 언덕이 난 또 더 힘들어. 출발이 안 되죠. 네, 출발이 안 돼. 조금 이따 올까? 너무 파워가 세게 해놓은 거 아니에요? 아이고. 여기는 맨 앞에 가든가 맨 뒤에 가든가. 씨. 일어서, 일어서. 아, 야, 그래요? 앉아서 저항이 잘 안 돼. 꼴렁꼴렁 해가지고. 좋아요. 직진해, 직진. 길이 잘 안 보이죠? 햇빛 때문에. 네, 직진 계속 가면 돼. 직진 넘어가. 좋아요. 네, 직진. 허이, 허이. 허이, 허이. 예. 자, 넘어가면 돼요. 올라가. 밟아. 아까 거기서 내리지. 그러니까 어디 뭐
길 고쳤다는데 어디야 이게? 마마마마마. 좋아. 아, 요 밑에 같은데? 거기가 항상 그 길이 무너져 있던데 거기를 얘기하나? 다음 구간에 있어. 거기 같아. 나니나니나. 안녕하세요. 나왔어요? 다 왔습니다. 저기가 맞아. 여기 같아 내가 보기에는. 아, 여기는 맞네. 어휴, 큰 공사 해놨네. 점프대까지. 거기가 사이드가 다 무너져 있어가지고 잘못 중심 잡으면 걸로 무너지더라고. 좌회전! 어우, 잘 가시네. 어우. 쪽쪽 빠져나오는데? 어샤. 자, 이제 2부수 들어갑니다. 이분수. 우후. 우후. 안녕하세요. 마지막입니다. 아니야. 그 잘못 갔어. 덕소리 형이 잘못 갔어. 덕소리 형이 잘못 갔어. 잘못 갔다니까. 내가 뒤에서 잘못 갔다고 하니까 따라가고 있어 또. 에?
저기서 내려봐봐. 저기서 바꿔 타봐. 이리 와봐. 타고 가봐. 내가 가면서 내가 살짝 미세 조정을 해볼 테니까. 이거 저기 자동 아니잖아. 전동. 아니요. 그대로 그냥 타고 가면 될 거야. 기업이 올려봐봐. 그래. 괜찮아? 해봐 한번. 왔다 갔다 하면 하나 더 내려버려 그냥. 좌회전. 소리가 근데 우리 소리 아니지? 아니야. 내가 뭔지 모르겠어. 밑에가 어디 없어요. 끊어야 돼? 응? 이거를 끊어가지고 잠깐. 비비.
자, 우리 한리홍 형님이십니다. 한리홍, 한리홍. 오. 한리홍님은 저기 오토바이 타셔야 되는데. 한리홍님이 오토바이인데, 오토바이, 할리. 네, 자전거를 타시네요, 오늘. 자, 한리홍. 어우, 막, 아이, 젊으셔. 막, 오르막도 그냥 치고 올라가니. 말로만 살살이야, 말로만. 어우, 저. 여기 뱅크로 만들어야 돼, 뱅크로. 어? 저기 뱅크로 만들어야 된다고. 저거 많이 저거 뱅크 타야 돼, 저거. 밀려. 여기 좀 더 가. 천천히. 거기서 놀아야 돼. 야. 여기가 이제 뉴코스가 들어가는데요. 연결되는데. 길이 좋아요. 싱글이지, 싱글. 예. 우와! 어우, 빨라. 거침없네. 야, 이제 올라가. 쭉 타. 오케이. 하. 점프. 와. 야, 공중에서 떨어버리시네. 자, 리듬 살려서. 가시면 돼. 형님 페이스대로 가시면 돼요. 나르고 나르고 좋아 직접 가는 거야? 아, 야, 저 정도면 직벽으로 가겠는데. 긴장하고 있었는데. 아.
또 어디 갈까? 저기 갈까, 저기? BTS, 아니, 저기, BTS. 내려가는 것도 코스야, 이거. 우리가 맨날 올라와서 그렇지. 바람뱅크 2. 재밌죠? 여기도 괜찮아, 코스가. 내 다운은. 예. 바람뱅크 2. 아, 좋아. 점프대도 하나 만들어야겠다, 이게. 이거 점프네. 점프대야. 오샤. 우샤. 우샤. 우후후후. 백천사 다운이라고 하면 되겠네. 백천사 다운. 아예 점프해. 으아샤 점프. 아, 재밌다. 재밌네, 여기 코스. 여기 먼지.